កដាទី2018ដែលជាថ្ងៃរបស់របបឌីឆានហ៊ុនសែនជាមេក្បត់ជាតិខ្មែរវាយកមកកំណត់ជាថ្ងៃបោះឆ្នោតជាតិនៅអាណត្តិទី6នេះនៅក្នុងឱកាសដ៏មហាសំខាន់នេះខ្លួនខ្ញុំជាម្ចាស់សំឡេងក្នុងនាមទីខ្មែរក្រុមឡើងសូមចូលរួមជួនយោបល់សំខាន់សំខាន់ដើម្បីចែកជូននិងសូមចូលរួមអង្វរបងប្អូនរួមឈាមមេត្តាពិចារណាតាចុះសាឡើងឲ្យបានគ្រប់ជ្រុងជ្រោយមុននឹងធ្វើការសម្រេចចិត្តចូលទៅរួមមកណោតនៅក្នុងអាណត្តិនេះដូច្នេះការបោះឆ្នោតនៅថ្ងៃទី29កក្កដាខាងមុខនេះវាជាគ្រោះថ្នាក់មួយសម្រាប់ជាតិរបស់យើងដូច្នេះបើបងប្អូនសម្រេចចិត្តខុសប្រទេសកម្ពុជានឹងដល់នៅវិនិច្ឆ័យកម្មនឹងធ្លាក់ទៅជារណបឬជាអាយ៉ងរបស់យួនតទៅគ្មានថ្ងៃបញ្ចប់បានឡើយនេះជាសម្ដីដែលឌីរិឆានហ៊ុនសែនបានសារភាពប្រាប់ដល់បងប្អូនរួមមកហើយថាវាមានតែនៅពីលើក្បាលមកខ្ញុំសូមនិយាយតែតាមព្រោះថាខ្ញុំមកនិយាយតាមទៅតាមមកបើតាមទៅតាមមកយើងតែនិយាយតាមហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000អ្នកខ្ញុំអាយ៉ងវៀតណាមហើយឌីរិឆាននេះបានបន្ថែមទៀតថាមានតែណាមួយចង់ឲ្យបាត់បង់ទឹកដីទេតែព្រោះម៉េចបើនៅក្រៅណាយទេឥឡូវមិនមែនមានត្រឹមតែយួនមកធ្វើជាចង្វាយរបស់ខ្មែរនោះទេពេលនេះគឺមានចិនគមនេះមកបន្ថែមពីលើមួយទៀតរឿងនេះបងប្អូននៅក្នុងស្រុកសប្តាហ៍នេះបានជ្រាបអស់ហើយគឺពិសេសបងប្អូននៅក្នុងក្រុងព្រះសីហនុបានឃើញក្រុមហ៊ុនចិនគមនេះមកវិទ្យទីលើកំពង់ផែកំពង់សោមហើយនៅទីរួមខេត្តកោះកុងចិននឹងមកធ្វើឲ្យខេត្តនេះទៅជាទីក្រុងទំនើបរបស់ចិននៅអាស៊ីនៅពេលនេះក្រុមហ៊ុនចិនកំពុងតែវិធីបំពេញរំលោភលើដីកម្មសិទ្ធិរបស់ប្រជាពលរដ្ឋខ្មែរយ៉ាងសាហាវតែរដ្ឋាភិបាលហ៊ុនសែនមិនបានជួយរកយុត្តិធម៌ដល់ប្រជាពលរដ្ឋខ្មែរទេគឺបែរទៅជាជួយក្រុមហ៊ុនចិនក្រហមទៅវិញនេះគួរឲ្យអានិច្ចាដល់វាសនារបស់បងប្អូនរួមជាតិខ្មែរយើងខ្លាំងណាស់ដែលត្រូវរដ្ឋាភិបាលនាយចារលន់តែនបានរួមដៃជាមួយក្រុមហ៊ុនចិនបំពេញយកដីធ្លីរបស់ពួកគាត់យ៉ាងអយុត្តិធម៌ទៅវិញហើយរឿងចិនមិនមែនមានតែនៅក្រុងព្រះសីហនុនិងខេត្តកោះកុងប៉ុណ្ណោះទេគឺមានរហូតដល់ខេត្តនានាមានដូចជាខេត្តឧត្តមមានជ័យខេត្តព្រះវិហារដែលពួកចិនទាំងនេះនាំដំណាំអំពៅនិងនៅខេត្តមួយចំនួនទៀតដែលពួកក្រុមហ៊ុនចិនខំស្វះស្វែងរករ៉ែមាសដូចជានៅខេត្តក្រចេះរតនគិរីមណ្ឌលគិរីឡាដែលពួកចិននេះបានយកថ្នាំជាតិគីមីយកទៅចម្រាញ់លាងរ៉ែមាសហើយជាតិគីមីនេះបានហូរចូលទៅក្នុងទឹកស្ទឹងបណ្ដាលឲ្យមនុស្សនិងគូសម្លាប់អស់ជាច្រើនអ្នកច្រើនក្បាលតែរដ្ឋាភិបាលនេះរាជានេះបែរជាដោះសារថាមកពីអ្នកស្រុកផឹកស្រាទៅវិញតែគួរឲ្យស្ដាយនេះគឺជាការឆ្លើយដោះសារយកព្រួយខ្លួនព្រោះការផឹកក្មេងៗនិងសត្វក៏បានងាប់ដោយសារការផឹកទឹកទាំងនោះដែរហ៊ុនសែនមានកំហុសធំដល់ម្លឹងហើយបែរជាកំសាកុហកពជាបរតទៅវិញបងប្អូនរួមជាតិទីគោរពរាប់អានខ្ញុំបានខំព្យាយាមលើកយកកំហុសឆ្គងរបស់របបនេរឆាននេះមកជំរាបបងប្អូនច្រើនឆ្នាំមកហើយដែលបានបំភ្លេចបំផ្លាញមេដាកម្ពុជារបស់យើងឲ្យវិនាសនៅគ្រប់វិស័យស្ទើរគ្មានតែសល់អ្វីឡើយការបាត់បង់ធនធានធម្មជាតិបងប្អូនបានដឹងគ្រប់គ្នាហើយគឺព្រៃឈើបានរលាយស្ទើរជាវិលរហលថានចំណែកអរ៉ែសពបែបយ៉ាងនៅក្នុងដីក្នុងសមុទ្រនិងដូចខ្សាច់សពសារពើត្រូវឌីរិឆានហ៊ុនសែននេះចែកគ្នាលក់ធ្វើមានធ្វើបានឡើងជាមហាសេដ្ឋីលើកំណត់ទុករបស់ប្រជាពលរដ្ឋដែលជាម្ចាស់អំណាចរបស់ប្រទេសឯបានខ្លាយទៅជាទូរភពស្ទើរគ្មានតែសល់ហើយបានសោះព្រេងធ្វើចំណាក់ស្រុកទៅប្រទេសជិតខាងគួរឲ្យសង្វេគណាស់ត
แต่ให้ช่วยด้วยเดริชานฮุนไซน์อุดอ่านค่ะประเทศกัมพูชีที่ทำสู้ทางเตยเพียรตาที่ทำสู้ใส่เต้าเอาใจนานาเห็นเงือกต้องว่าปีปัญหาไว้หมู่เดริชานนี่ก็ตั้งใจเจ้าที่ทาจิกรมไปช่างจิกรมเพื่อปฏิบัติป้อเกี่ยวดีหอโดยกรมนรีไปเอาข้าวมาลุนบอลมันก็กรอนแต่งอมขี้ให้ขบวนต่อว่าเหนือกระบะแต่ หุ่นแทนก็วิ่งเอากรมในจึงวิ่งคือบ่อรักกาเปียกแต่ในวิชานี้จึงมองวิ่งตึมโป่งวงนาฬิกาวานุใบกระบาลรบบุกรวนปราณในจึงชีดดำนำรวยท้ายก็เช้าหนึ่งจับนาฬิกาปันนี้เกี่ยวกับมาเลรีต่อสู้ปัญหาในทีท้าเหยื่อหน้าทัวร์ผู้อ่องกระแระระบบเวียนรบบุกสนามตัววิ่ง หรือต้องอ้อขี้บานเคยที่เท้าเปียบหนึ่งปรีใจระบบผู้เรียนชาญนิสมันนะตาแอนาเตอร์จิตทอระบบปีบรอดในที่มาจ้าอำนาจนุนิครอนใจที่ปัญหามุยมองปัญหารบรอยการในได้ระบบนิบานมุ่งเปลี่ยนเป็นตรงไลน์เอาการในมือทีได้กุ้งขมายเต้าจะลองเพียงตรองล้างเอาอิสราเอลล่างท่าเดริชาญฮุนไซน์เกี่ยมีกบฏเกียร์ รัวเพียรแกสลายบุคคลนี้มันอายกระไกมันได้ค่ะคือยงตัวเลื่อมปื้อกบฏเพียรระบำบุคคลนี้ได้มาบำเพ็ญตัวเลือกสันติสัญญาสันติเพียรที่กรงปริสไงมาไปใบตัวละมาพ้นสมบูรณ์กับสมุยเราต้องเพียรที่ได้มาใจเราคลองเมตตามุ่ยผ่ากัมพูชีตามหรือไอกระตานนี้สัญญาอย่างหลาลึกค่ะหนึ่งท้ายระสาหนึ่งกาปีอัตตะปไตยไอกระดิ่งโอรนาเพียร หนึ่งเพียบมันอายกลุ่มรูปมานในแดนใดอยากเพียกระตับเพียบหนึ่งอายกระตับเพียบอาเช่นไตรระบบกัมพูชีหนึ่งเปลือกประกาศเฮ้ยหนึ่งจารึกตุกนกน้องรับประทำหนึ่งกัมพูชีได้หนึ่งเปลือกอันหนุ่มมันกราดิกาบอกชนะดาวเสรีหนึ่งเตรมเต้าสันติสัญญาในที่คุ้มเศร้ามุ่ยเราสำคัญสำหรับเอาเพียกีขมายหนึ่งปรตี ที่ฮัตเตอร์ลิกให้ถึงบักกลมใบรวมน้องอังกาสหประชาชาติเต้ากรุ๊ปตามได้เมียนใจเหนือคลองเมตตามาให้ถึงบุญท่าดาวิมันทัวร์ปักบอลดาวบุกจิตรบบกรมปรึกษาตอนเด็กสกังกาสหประชาชาติเฮาอยู่ตามตำนานรบโลกอากาศลิขาติกาสหประเทศต่างปีในสันนิษฐานปารีสได้บิกัมพูชีมีการรวมรูปหรือการกลมเรียมกันให้ หนึ่งเมียนการรวมรูปดอกกิจกรมเพียงนี้หนึ่งเตาถูกกาปีกรุบเนี้ยดอกต้องรอบเพียงนี้ดอกกากรุบสัญญาแต่งนี้การได้เชื่อมลึกเมตตาในมองบางทางคือจองไอ้บองโอนรวมชีดยุลชบ้าท่าบาปีกีขมายต้องอ้อกรุบตามกูกาในสันติสัญญานี้บางเตรมเต้าคือแจยุกยุลเพียกีขมายขณีไอเฮาแจโรคน้ำหน้าไตร โดยกึศประโยชน์ชีวิตผมประกัดเพียงมันดาวไอเมียนปฏิเสธชีวิตละดาวกำรัดซูนใบสอบไงนี่เตะโดยเพื่อที่เดริชาฮงไซน์เอาแต่ลืมแน่นาหรือปัญหาสัมเดียพิบิตรงปริมาณนี้เดริชานี่ก็จะลอดกลุ่มเรียมเกี่ยเปลี่ยนตาสัมเดียพิบิตรงที่เสียง กรงปารีนุ่งงดมาได้นี่คือการปิดแล้วบางไฮคุณแทนจะบัดเจาะมันเอาขึ้นมาในยี่ปีสันติสัญญานี้จะมวยเวียนหลายชาติตาให้ด้วยบ้านเชียเดริชานี่เรียงหนึ่งคลายคลั่งมาแล้วที่พรุ่งเวียจอมตะลึงจมลึกซอยเวียคือเวียบ้านรุ่มรูปหรือใกล้ปรุงเปลี่ยนในฉบับนะ ดาวเลยชนะมาปีปอนพรำเวียบานเต้ามาจ้าเวียคือยุ่นบานเลยชี้เอาเยื่อเฟอร์สันที่สัญญาผมเป็นบรรทายลำเบิดเฟอร์เอาสันที่สัญญาชนะมาปอนบุบูรจัตตุบุบุนมาปอนบุบูรไปสตีมาปอนบุบูรไปสเบนมาปอนบุบูรไปสพรำกายมาเต้าบักตัววิ่งพรัวมาสมางตุลเลอสันที่สัญญาสันเตปิติกรงปารีนิสันที่สัญญาโคชบับ ชิมูยวนต่างอ้อขังเลยเราตกชิมูแค่จำเลยตรงนี้เฮ้ยได้เครื่องสูงไอ้บองโอนเฮ้ย
เดี๋ยวชาวมุนไตนี่จีจนกบฏเกียรติโดยฉะนั้นนี่ยี่มุงรู้มาเคลย์ในไทยมาไปมุ่งมุ่งการกระดาษมุกนี่สวมบอมโอนเพื่อการสำเร็จจัดมวยไอ้เต้าคือยืมมันอ้ายความโตรบุกคนนี้เอาในมันต้องอำนาจดักนอนในวิการปีเจือตัวคือเชี่ยกึ่งเชี่ยยุ่นหนึ่งเจนมาในการนี่ยุโรปมันไตรไหมคือเชี่ยมนุษย์ไม่ลิยม ตุกจีดขมายตุลึงขมายชื่อหลังเฮิมจีวัดมันความโตรบอร์ติหรือบ่มร้าบอร์ติได้ค่ะคือตุกบอร์ติเกี่ยมัดแต่กันเนาะดูสิเนี่ยเหลือใครมาชนะซึ่งบอมปูนเพื่อการสมรจัดเอาเต้าโดยเพียงบ้านจุ่มเรียดปิดสัปดาห์มุนมหาค่ะคือโซบอมปูนทั่วอย่างน่ะตุ่มเละเดริการมุนไซเนียบานเล่าได้บอมปูนเต้าทั่วมุ้ยมันเต้ากุ๊ก ความโกรธกันนะป้าไปเจียจนเชี่ยกันนะป้าอยู่นิดหลายชาติปีลงแค่อะไรบ่ผู้กันนำนายของคำหรือกลุ่มเรียนคลังเป๊ะบางคนอาจจะบอกโดยธรรมดาแต่โซบางคนกุ้งเลิกกันนะป้านาก็ได้บ้านเชิญเชียงปีกันนะป้าคือเพื่อเอาจนหลักชาวโคโยกิการมันบานใบตามกลุ่มนึก เรื่องต่างประช่างหนึ่งระบอบไรก้าบองโอนมันอายเจงถึงบอชนาวด์เนื้อนัดนิสัยนิสัยสติระบอบบองโอนเช่นไม่ใช่อำนาจเอาตามตุ่มริระบอบพระองค์บุตรมันเต็งหนึ่งตามประได้จุกุลบันทึกทองสวรรค์เราปฏิการนะพระองค์ก็ส้มกลมอ้อยบองโอนเช่นตัวบอชนาวด์เราเป็นนิสัยขาด นี่คือสติระบบมาจากปฏิมุ่นบ่บองโอนมาที่ประจำมันเช้าเรารับมือนะฮะบองโอนอายคือปาตกรรมลอยอังสาประช่างหนึ่งการบอชนาวด์เลือกนี่คือสิการล้อบังพัดพร่ำยืงนี่สังคมสาอันตรายเกี่ยวกับหนึ่งช่วยยืงบางที่ขึ้นบองโอนบางความคณะคณะช่วยสงกรดเกี่ยวยืงแบบนี้คราวกลางบองโอนสมกุมจอดจัง มุ่งการประโยชน์โซมิตาช่วยบรรทอนความเมียนเงียบบานบอกบอกปูในทีมในบานชราเจ็บเตะปามาพอสมออกคุณยืงหนึ่งชนะร้อยที่มหาพิศวงกรีเมตหนึ่งสละต่อมันขาดเจียวปุ่นไม้สลายเกียรติมาที่พวกเราจะที่จะรับอ่านจุดเงียบเงียบเราแข่งจันทร์แข่งจันทร์ที่มาไทยใบแข่งกันนะ ไอ้รับผิดแทนจันนี่เต๋อก็นอสซาลตาพรมปีไงเจ็ดก็หนึ่งเจ็ดไงบอชนาวแต่โลนิยรัมเตรฮุนไซน์เนคลาเฮาทาอาอาเตตะเจ้าลุยมวนอาเจ้านรกพร้อมนำนายอาควะมาข้างคลาสเฮาโลกทาอาสมดักควางคือควางมาข้า คลาสเฮาโลกอย่างกู้อ้อยประเนยธาอดิริชานพระเทียดเฮาธาอากุกนึกเคยปีอวัยปีรอก็โยกหมอกเฮาโลกอามกะธาโลกเวียยังเห็นมาบ้านนมียนชมหรือเนียมสันมัดจารันตีดดักมาเลิกโยกหมอกเฮาสมดักโดยจีอาขิงเจียนยุนอาคลายุนคูนขมาอาชกายกันโตอาเยะเนยโต หรืออามนุษย์จังไรทมิลอันเดอร์เทย์เจดามมาการบอชนาวด์ดัลลอนิยอร์มันเปรย์เจ้าอัปละชมหุนไซดูนี้จังชเนฮังนะรอโฮดดัลฮินปราอำนาจบัมเปียนชบักบัมเปียนรัฐมนุนบัมบัดหมดหนึ่งรุมเลี้ยกันอัปะจุนตัวจับในดัลลัมกันอัปะจุนตัวดักกุกดัลบาบันดาลอัจจูรุม การบอชนาวด์ในชั้นนี้บ้าเจี๊ยชเนี่ยขณะป้ายุนบังการอย่างเจี๊ยหนึ่งพอดเลยยังเคยทาสมัยขวางเดียบางเชียร์ยิ้มหยกเจ็ดกรรมกรกรรมการนี้จะตีบังพอดจับปีดามชั้นปีปันดับรามเอากรอยปวดที่ประสาบังสับปรับเฮ้ยอาเมเซียฮุนไซฮุนไอเวียก็มือเคยทา และเพียบกรรมก็รวงจะกำโตรกระปะสังกรชีด
เพราะคณะปะสังกัดเกียรติสัญญาช่วยเลิกนำการที่เวทีรอนเอาเหตุการณ์เตียนเตี้ยเอาดำรางประกาศอปปารมาดอลมารอยจัดสับดอลล่าจัดดามค่าคว้างก็จับดามเฟอร์ยุทธเนียกาโยกเนี่ยจัดใส่ใส่กรรมการนี้ลงจะกัดเดย์อย่างไม่เมียจะตีผมพอดเวียบาน เพื่อการคิดสังกัดต่อเลยสหชีพกรรมกรตามโรงจ่าเนียนนี้แล้วก็บานเตาประใสแจกตรงจมูกหนึ่งกรรมกรกรรมการนี้มาดองรับเมินเนี่ยพร้อมแต่งใจลุยเอาเนี่ยพรำดลลาพอเอาโชว์ทอดรูปจมูกหนึ่งเมียนกะเอาท้าปอลเคลียร์ตัวเองต่อมาเฟอร์เมื่อแต่สนับสนุนเนี่ยครั้งนะ กราบนี้อากวางก็บานประกาศดักหนึ่งหัดมันเอาดำรางไทรชนูบรรทุกระบอกกรรมกอเอาบรรทอยไทรตึกไทรเพลิงละคือยกจัดกรรมกอกรรมการนี้ครบสับบาดยางน้องระยะเปิลบุญชนะหมอกนี้หุ่นแสนบานตะจูบให้กอดใจอำนาจกรรมการนี้มันดังเจียประมาณสายเนี่ยแต่หายเต ย่อมมันดังเกิดท่าตาเมียนกาประกาศบางชมห้อได้กระทรวงตีนาได้หรือก็ปุ่มเมียนเตท่าสำหรับคว้าบางปราบปรานลุยใจเอากรรมการนี้ประมาณเมินประมาณแสนดอลลาร์ต่อให้ลุยนี้อาควางชิบาเชียหนึ่งดอกปีหาเปาหรือบอเวียหรือปีเครื่องตรวจโกลหุ้นหรือบอเวียหรือเต้แต่เกลุยปีขนาดปะยุนเหมือนกันหรือขนาดปะซีพีพี ดาวก่อเกียบโยกปีสมาชิกทำเกะแกะระบอกล้วนกรรมการนี้รงจะกัดเดนสตรอกหมาตามเพลก้าทำเงินถึงอ้อหกสมเมินเนี่ยบาฮุนแซนตัวช่วยถึงอ้อก็จะบาดเจ็บเราจะนายประจานเลียนได้คือเวียเกียบโยกปีอัตรีพีบมงรุตทีลียองฟัดเราเมนคินกันแต่บุญเนี่ยปนึง ก็ใจกันอ๋อได้บ้านอาควางเวียพี่ยิ้มมาไปคำลังๆบ่าวเวียจังจิตกูตัวจองกอสำหรับครูนายแต่เวียนั่นตัวจังกันอ่ะปะหน้าปะเดลอาตอตัวหนึ่งเวียบ้านก็รุ่นเลยบาดหายรีแอปปะดับประมูลตีดดาวตัวจอชัวโจรวมบอสนาวก็เงินเพลย์หยกใจจุ่มเนี่ยไว้เลยปะซีพีพีบานุเต เพราะปะตุยโตตรงนี้ฉะนั้นแต่เจ็บปะโอกาสนิยมแต่เป็นน้องพระเดลอาจประเจงจมวยหนึ่งกระนาปะประเจจวนในยุนเหมือนการนิบานก็เคยเมียนไปกระนาปะสังกรูชีตแต่สังกรูชีตก็เท่าอาควางเบลไวบุ๋มบะก็จีเดกอบมัตตาเฮยเคยโนเมียนก็แต่กระนาปะประเจที่ปไตมูลฐานหนึ่งมวย ดาวเมียนมันตัดในโยบายเพราะเลี้ยงเคลียร์หนึ่งขณะปะสังกรูชีตแต่ยังน่ากระดาวเมียนกาใส่เตี้ยมเชี่ยเอาขมาจากอ้อทัวไปฮิกาต้มตะโจรุ่งกาบอสนาวดอกไก่ที่มาไปบุ๋มบุ้นกากระดาดังนั้นหมอกดอลอภิปรายนี่ใบกาปีมาเซลเมืองไงย้อมบรรยงสกเลยประกาศจูนนำนางระบอโลเอียโดมินิกนำนางเอาสหกุมขมาเราประเทศบรังหนึ่งเอรอบ โยกมาจากทรายอย่างปีมหาปาตกรรมเราใส่เศร้าที่มาไปบนใบกาดนะปีปันดับประใบเนียตีเลียนโปรกาเดโรมาดองรวยหายแค่นี้ลงแฮมบันชอนก็เมียนสกได้ประกาศจูนดำนังมวยเตี้ยแปะปันหนึ่งปาตกรรมมวยนี้ได้แต่ลงทาเรียดจำแล้วเรากลมคล้ายมวยกลมเสียงเตี้ยมาคือ สมาคมขมายกรมโตรกิจกรมเปลี่ยนกรมปารีว่าสมเจริญสุนทรโลกให้มันชอนวิ่งบานดาเกียงว่าสมเจริญเสร็จในประเด็นนั้นประกาศจูนจีพอร์ตมินน้องนิ่มยืนย้ำจีคณะกรรมการสมาคมกรมโตรกิจกรมเปลี่ยนจีกรมปารีนิสไงมาไปใบต่อลาหมดกองตำบลโดยการสมบูรณ์ในปีการปฏิบัติประจำปีเอรมนั่งดังเดียนประเด็นกุลองศกกงโดยจีประเทศ โสมนิมนต์นังกรบอัญเชิญประเกณฑ์นังประกาศจูนดอกโอนจุนรวมเกียรติขมายอบานจีริธาจากการปิดไงประปีมกราบุตรปอนประมูลโดยเจตประมูลหมอกโตชนามปีปอนดับประบายปัจจุบันนี้
ประเทศกัมพูชาคือปัจจุบันมีสถิติเศรษฐกิจอาธิปไตยไอ้กรีจิตขมายปิดประกาศโนเต้ประเทศปลอดขมายได้เชี่ยมจากประเทศเติร์กมันร่มครุ่นครุ่นรุ่งเพียรคลาสเติร์กมันชิดตะกอลบลุยบังจำหลับเนื้อขนมนุ๊กคือเบี้ยมันเตรียดิสกาขมายกาตีสำหรับพื้นที่ตอมจิตเปรย์เชอร์ก่อเติร์กมันชิดตะกอบัดมุกลบลุยเพื่อเชี่ยยาสาหัสเปรย์ไตจิตีบอมพอดประเทศปลอดขมายคลาสติดเติร์กมันจับจับดักกุ๊ก ดาวกรอนแต่ปลาปลากระควนตลาการได้จีอุปกรณ์ในยกใบกันหนอประชีพรถไม้คลาสติกตรอมรูปออมแต่ดาวกาชิชักนังเพลคลาดดาวชากากรมเรียวกรมไห่ชอบพลังได้ใจจำกาเจ้าสมบัยได้จีจำประสิทธิ์ต่อคลุนหรือสมโมหะเพียบระบบปูกวาดดาวชากรมบนยูนฮานอยนังจันไปกลางแต่มินรถทาพิบาลคนแสนจีอุปกรณ์ในยกใบอ่อระยะเตจียงตามกับประมุ่นชั่งกันลองมองนี่ ดาวกรอนใจเปียพลาอภิวัตเศรษฐกิจเพื่อเชียนเล่นน้องกาชอบพลอนได้ทลีแจกสมบัยการประสิทธิ์ระบบประชีพรอดขมายหนึ่งรวมแจงบรรเทาดีสกาโตตายพองลูกติดอาศัยดุจมังจุดเรียบคางเลยนี้น้องเลียนยืนชมชีกนักกรรมาธิการสมาคมความโตรกิจกรมเปลี่ยนติกรมปารีมีงานมาเพิ่มใบตลาหมุดปอนตำบลรอยใจสมบูรณ์ในติกรรมปีโสมนิมนต์นั่งกระรุกอันเจิ้งบองปอนจนรวมจีดขมาย ครุปตุตีได้รู้ในขนมทิพย์รบกราวโชลางโจรวมมหาปาตกรรมรบรอบเมียดากัมพูชีเอารูดพอดตีนน้ำฮานาลิกุมในยมไปทำไมนี่เนื้อไทยใจตีมาเพย์ประใบไทยกะกะนาชนำปีก่อนมาประใบเวรีมองปีนังสามสิบนาทีโรเซียนโรฮดามาฟรัมนังสามสิบนาทีละเอียดเนื้อตีลินประเทศสเปนโตรกาเดโรได้กิตีลินประเทศมาเตะดาวเซรัย ขนมการไตรเตรียมเตี้ยสถิตไรเทียบขนมการปนอปอร์เบียนดังเตอร์รถทาพิมาบารังก็โดยเชี่ยสหกรมเอรอปออกมาดังในปีสถานการณ์ในยุคใบอาณานิคมในยุคใบทำไมเนื้อการปีเชี่ยขนมซักกับวัตตีมาเพย์มวยนี่ดาวกรอนแต่ชลองการตามระยะการบอลชนะคลายคลายใบยูนฮานอยเชียนเตี้ยนังจันไปการเวียตีในยุคสับคลายดีโกดายขนมการอัมพิวดิวดังไตรเตรียมเตี้ยคือเมียนกับตาสำคัญบุญจำหน่อย มุ่ยโซมอัมพิวเนียวรอดประชีพรถขมายกรุ๊ปนาฬิกาในยุคใหม่เด็กน้องประเทศเติร์กฟื้นเปียกามันเติร์กโจรวมบอชนาวเลงสายในทางไอตีมาเพย์ประมุ่นจักรนาปีปอนรับประมัยนิกเกียได้ขาดปีโซมอัมพิวเนียวยาสตูจงพูดสหกรมเอรอปนังสหกรมอันตรายจีดมันเติร์กตัวตัวกอลกาบอชนาวเลยทางไอตีมาเพย์ประมุ่นจักรนาปีปอนรับประมัยนังมันเติร์กตัวตัวกอลรถทาปีบาลฮุนไซน์ กล่าวจากวอชิงตันคล้ายๆนิดต่อติดกันนะครับใบโซมอัมพิวเนียวนังเตรียมเตี๋ยรอสหกรมเอรอปสหกรมอันตรายจิตเติร์กนาสมเปียออกจังแต่ทุนโง่เติร์กรถทาปีบาลฮุนไซน์แจงพนัยจะตะกันนังพนัยในโยบายขนมกาเมจีเอารถทาปีบาลฮุนไซน์นี้เติร์กกรุบนังอาดวัตใจกรมเปลี่ยนติกรมปารีนิดงานมาเพย์ไม่ต่อลาหมดปอนประมุ่นรอยใจสมุยในติกรรมปุจิเกี่ยวกับหัด บุญโซมอัมพิวเนียวจมพูกคณะปะนโยบายโตจะได้ทมกระไดมันเติร์กโจรวมการวอชนาวเลงสาวเกี่ยมวยคณะปะประชิดจนการปุจีได้ยุนฮานอยเลียนเตียนบานบังการนิกตอติดจิตได้ขาดและก็หน้าบ้านมันวินวัตมินองการสหประชิดโจรวมตรวจปีนึกนังริบจอมประปอนวอชนาวมวยไอกระดิษฐ์โดยการปิดนามมวยปอนประมุ่นโดยการสบายขนมอาณาจีมวยเตลุกเฟอร์นันติกรองปารี ไงตีมาเพิ่มใบกาดาปีปอนมาประใบคณะกรรมการติการสมาคมความโตรกใจตรงปีนติกรองปารีมีทั้งไงมาเพิ่มใบตลาหมวดปอนประมุ่นร้อยใจสมุยแต่เดียนประเด็นคุณองค์กรกรุงชีพประเทียนส่งออกประพุนส่งออกคนบรรณสุขมาโรดานี่เตรียมโกเซอร์ตลาดไก่บรรดาไอกาเชียปัญหาติดจำนวนจนเล็กอีกการสกปรานไทยบ่า การปิจูชามขมาคาเมซาสลองเหล่านี้โลกอุ้มบุรินประเทศจะนักกรรมการสาวเชียววิเชียฮาราซาหนึ่งประเพณีตุ่มเนียนตุ่มหลอกไม้โลกบ้านตัวที่ขนมสุเพลมหาสงครามชามจอสมฤทธิสาธาขนมแกนเปรียพิรุณนาซาเมียนปราธาพุทธเจียอธิปไตย ดักนำเพลาตัวสมตึกเพียงปีสไตรเนี่ยไอ้บันเนี่ย
ปีบังอลตึกเอาประมุยรอยเม่บรรดาเอาเมียนตึกเพลียงเราดามชามละอกันดาชามละอนั่งจองชามเพลียงก็จะร้อนรอบหนึ่งในโยบายกล่าวการครุบกรองแบบเลิกเกินว่าขวางเพื่อเอาเมียนกาลุบบังบัวอ๋อสร้างเสียสร้างอากีขบขบสิโนเวงกล่าวไปนี้ก็เมียนในโยบายกับเพรสเชอร์เงินแสนสองนู้น บรรดาเอาการเมียนตึกจนลิกสกภูมิเราคลายกาศดานี่มันดังท่ากาบอชนาวเราจองคายนี้อาจเพื่อตกบ้านหรือก็มันบานโอเตการกรมอตโตนิยมวิเชียบานเตท่าหนังเมียนเพลียงการสเปโรยเราแข่เซาหนังแข่เตตีมาไพ่บุ๋มใบมาไพ่บุ๋มบุ้นกาลดาเมนรูเมนเมนสมรองจำเมลบาการพิคายมุนองกา Human Rights Watch บานสนาเอาสหรัฐอเมริกาดัตตันกรรมตัวเลือกผู้อดัมสุนัยบาดได้ก็ควะจำนวนดอกปีรูปคือสมกลมเอาดอวีซ่าหรือติดถากาเอาผู้อ่อนนี้โจรสกุโจรสหรัฐอเมริกาหนึ่งสมเอาบังก็ทรัพย์สมบัติระบบผู้อย่างไรดังนี้เราตามธนเกียร์เนียนเนียนึงกลมเอาดอโยตุปราประบาล ไอ้การปิดไงสต็อกที่มาเพย์กับกระดาษมาเซลล์มึงไงมวยกันลองมานี้องค์การมวยเกียรติคือองค์การ Global Witness และจับตุกทาจีเนี่ยช่วยสไลด์การปีปฏิทานของกัมพูชาให้ก่อเจสต์เต้าบ่าวเหม็นเล็กมวยได้ก็เล็กปีได้บรรจับปี Human Rights Watch และฉันคิดท่า Global Witness คือเจสต์เต้าเล็กมวยระบาดขวางตัว Global Witness บางคำรัฐบาลอย่างไรนกนุ่มปิ้ง หนึ่งกรมกรุซาขวางมันโปร่งเลยเจ้าแต่ซะบาดองค์การ Global Witness ดำเนินที่สหการกันดานในรัฐเทนีวอชิงตันดีซีสหรัฐอเมริกาบันเจงเคยได้ประกาศปอดำเนินมวยกรามจำลองเจิงถ่าโดนาคลาสตัวพอลปีมรณะเพียรในลัทธิประชาธิปไตยในกัมพูชา Who profits from the death of Cambodia's democracy? บาดมุ่งอ่านสิ่งใดประกาศประเด็นนี้เงี่ยสมรุมลึกบอกองค์กรขมุยเนี่ยสตาร์วิชุกมาดิโฟโบโลธาเกียธา sovereignty องเลธาซอรันทีคล้ายเอาท้าอธิปไตยบาดเงินเม้นอธิปไตยเพียรโนเตโดยแค่หนึ่งเกียธาประเกียธิปไตยได้ยืงเงินท้าประเกียธิปไตยเพียรโนลาย เปียกมาจังปีนี้อธิปไตยหนึ่งประเทศอธิปไตยคือเจนิมแต่ในเยอะอาจปราศจากคุณนิยมพ้องกับบานโอตีฮออธิปไตยในประเทศกัมพูชาบานเทรยุนรุมโลกภายหนึ่งกัมพูชาเจียประเทศอธิปไตยบานตอนนี้คือเจสิกได้ประกาศโอดมีนระบบ Global Witness แต่บางสนาเอาสหรัฐอเมริกาบรรจุออกงานอย่างไรบูนรูปคือมองรุ่นที่ลียองฟัดทรีเพียรหนึ่งเราเหม่งคิมตกน้องเป็นจีมันตรีกัมพูชาดาวสหรัฐอเมริกาดัตตันกรรมเพราะมันดาตัวอย่างสำคัญของการสำรับรัฐิประเทศอธิปไตยหนึ่งรุมโลกสิบมนุษย์ในกัมพูชา ขณะดาวประเจชนกัมพูชาเรียบจำเจงต่อการสถานีบอชนาวองค์การคลัมเมอร์พิพากษาโลก Global Witness หนึ่งได้แจ้งในยุทธนาการไฟมุ่ยของการบังหายมุกกรมมหาเศรษฐีมือกรมดาวดังตัวบ้านเนาพอลจำเนงมหาซาลปีกาบอชนาวต่อกูเอาอ่ำมากลงคายนี้ในกัมพูชา ในการบรรทออสาตุกเงาสถานเพียรโดยปัจจุบันเนื้อประเทศนี้ยุทธนาการนี้ก็ร่วมไปโจกรมสมาชิกประสิทธิ์ดังการกับมุกจำนวนฟ้าและเจ้ากิจเจ้าถ่าจะแปะปอนในการรูปโอยกในที่อย่างหังซาบ่มพดดังกัมพูชีประชมส่งสัตว์บทนี้การกับบัมพลายหนึ่งจำนวนประชาชนทมสมบัติกับแปะปอนหนึ่งจำนวนบูมใส่ดอกอัศรู นึ่งจุ่มนุ้ยนำเจ้งกินช้าผ่องได้ประเทศกัมพูชาบางแสจำนัดนะ
ดับกรรมน้องกำนัดตราสไรเทียสซาปอดเมียนชนานปีปันดับประมัยระบอองการเนี่ยซาปอดเมียนเคลื่อนปรุงได้กล่าวปีรัฐบาลบานบังกราบอย่างจ้าใดต่อเลสไรเทียสเป็นเจนมาเตะตามระยะกับบอสมาร์ตสถาบันซาปอดเมียนไอเกเรียจังอ้อดังนี้นกนองประเทศนั่งการจัดดับปนธนเกียร์เราเนี่ยการซาจิจารูป ยุทธเนกาเนี่ยยุทธเนกาดัดเทอร์ลังโยงตามการเจ้งสายการติดคายเมษาโดยองค์การคลัมเมอร์ปิภูโลกนั่งองค์การ Open Corporate เราประพบตินในบ่อทมสมบัติไม่มุยและบางไฮทานโดนาคลาเกียมจ่าหนึ่งเจเนกรุ๊ปโรงบรรดากรมหุ้นจังหลายในการพิจิตรดับใบโตรตรงสกามาเพียบปุกรลุย ในการรุมโลกบำเพ็ญเรียนนี้เราเรียกชื่อประพบอย่างสำคัญของการช่วยและสร้างระบบพรมปิ้งนี้เอาทัดนักน้องอำนาจถูกกรองประเทศนี้น้องระยะเปิลเชียงสามสิบชั้นก็ล้อมหายขณะได้ประชิดจนกัมพูชีเรียกจำกู้สุนัขชาวนักน้องเอาไว้ได้เกี่ยวกับพึ่งทาจิกาบอชนาวดออัมมาเราทั้งไอตีมาไปประมูลการกระดาษนั่นนี้ เจ้าไว้ได้เกี่ยวกับชื่อทาเจวิธีดำไปช่วยล้นเยอรมันไตรและการอำนาจยุ่งเกี่ยวกับพอดมุ่ยเลยลบตัวบางอำนาจดักนำประเทศมุ่ยอำนาจที่อาศัยแห่งนี้เติมองค์การคลัมเมอร์พิพุโลกโซมบังไฮมุกสมาชิกเนี่ยจุนนุ่นเคร็ดเคร็ดระบบการบุญเชียและบางตัวพอลจำเนียงอย่างสมบัติปีการกันดับอำนาจระบบชนประชาหุ่นใส่ ไอ้จนตั้งนู่นหนึ่งเปลือกบัดบองเอาไปคลามาเมียนการผลักโดรัฐาภิบาลโยงตามการจบสายขนองบรรดาสังคม Facebook ตามระยะการบงคราบอย่างสาห้าวระบรัฐาภิบาลตะเลือกการเรียกการดอยสไรยุทธเนียการดาวสำคัญเลยกรมมหาเศรษฐีมือกรมต้นแล้วเชื่อสมงานบันทึกจิตน้องบอกไอ้เจียอนุตระเพียบระบบหุ่นใส่ ตามระยะการกำโตรภายในโยบายในการกดกองแห่งแรงบัตรทองภายในโยเทียหนึ่งเจเนกเกียงโกมีนิโยกินปีบอร์เตแค่ในเพียบบอมันไตรเดียงนุ๊กมันเตาดาวรงวันอย่างกลับจัดเกะได้ตัวมหาเศรษฐีเกะเกะต่างนุ๊กเรื่อยๆกับตัวบ้านมีตันเดียบในจุดพวงมุกฉบับเพียบ มีบางการเจงปีการลุยโยกเนื้อทรัพย์สมบัติรัฐในการปราบปรามกองกำลังระบบรัฐดำเนินการเพื่อเก็บปฏิบัติการระบบกรมหุ้นเก้หนึ่งการบังคับอย่างหั่นซาตัวเลือกการต่อวันเนี้ยประชังหนึ่งปุ่งเก้ในไฮทาสหรัฐอเมริก มันจับดาวอนุวัตกระดาษธนกรรมประชังมนตรีกัมพูชีองค์การคลัมเมอร์พิพากษาโลกบางสนาเอาบรรจุตกน้องบรรจีธนกรรมนวบกวลกันนุ่ดอยซาปุกเกบันดาวตัวในตียังสะกัมของการสำรับลัทธิประชาธิปไตยในกัมพูชีเรื่องการรุมโลกสุดมนุษย์ถวยล้านจุ่มมุกเอากรมหุ้นระบบปุกเกกรมหุ้นใส่ไทยเกลี่ยเกลี่ยตนุ่งรวมเนียน มุ่ยองงามมรุทีเจือบกวลดาวองค์การคลัมเมอร์พิพบโลกเจ้าถ่าเมียนเจ้าแปะปอนตอนนั้นจึงนุ้ยปิจรัดจิจรันแต่ข้อฉบับรวมเมียนจุนนุ้ยเชื้อนังกาบ่มทนเทียนสักดาวเมียนดำไลรับเลี่ยนเวลาเปิลดาวกาเจ้าประกันนี่บรรเทาลีตรดามสมาชิกกุศลเทียรุนี่บรรเทาโรเคิงถ่า เมียนกาจับแปะปอนผ่องได้จมุ่ยหนึ่งการรถปนเด่นชาไอ้แต่โลนิยารันมันไตรบางกาเปลือกควัดถ่าบางโดนาจองจับครวนควัดเตอร์แต่แดดนุ่มเมียนกระบาลเปียกใดปีในองยาลี่ยงผัดเจียมาจากกรมหุ้นสกอมเปิลจับแปะปอนดาวกาตุนเตรียมโยกในคลีดาวหังซานกัมพูชีประจำสัตว์วันนี้แล้วลำต้นนี้ นำอันมนุษย์รับปันเนี่ยเติร์บัดบองได้ฟรีหรือบอกโอเคสกอมเปิลกรันตะเจียโอซาฮะกามุยของจำนวนจำนวนทมทมหรือบอกว่าโรเมียนบอนคาสิโนจำนวนขนมวิสัยปอดเมียนจำนวนสไนค์เฮทาราจนาสมปวนหนึ่งมุกจำนวนเจียจ้าหมดเดียดใบ
องค์การตรีเพียบเจ้าดิตรีประสาโลกหุ่นไซน์สตอลแต่องค์การกลับมือพิพบโลกเราเคยถ่าเราปีกร้อยจำนวนน้ำเชื้อเงินดำไรบริเวณดอลลาร์ตามระยะน้องมองไอ้ดอสโนกสไมน์ปีสำนักมันตรีเงินดำไรเกล็ดเกล็ดของจูธนาดักน้องกระตาบีบาล เมียนมันเตรยโยเทียปุลิหนึ่งมันเตรยน้องสตาบันโกยเจนาลกรมหุ้นระวังกวดแทนจังตัวบานซึ่งติงโยกไรมุกเนาเชื่อดารุปโอบานปีสำนักอาญาโถยกตัวลวกมันต้อตัวบานพอลจำเน้นน้องดมไหลขวบบุญสมาชิกปุ่นสีเพียเราเมงชินมาจ้ากรมหุ้นชูกากุเจียกรมหุ้นเนาปีกร้อยการบันเด้งเจง เราประเจียสหกุมบังเกาะยังโคเขาเนี่ยภูมิบังเกาะนาดาเฮียนเงือกต่อตั้งตระบันวีดังจับครัวหนึ่งจับเงียบปนเสนเกียได้อาญาโทกรมหุ้นวิเทียร์บอกว่าเป็นชัวทาเพียติเมกเราเกิดดังถาบานตัวได้ซ้ำประเทียนทมจึงเกี่ยวกับพอดเรากำปุจีตามตัวเลขมุ้ยทาเนียนเราโหดดอกซ้ำสบใบดองชานเชียงกับรัฐเฟลชบับกับนัดเพียมเพียม มันตอบปีตัวบ้านกาอันนี้นะดูยงตามเอ็มมาเบอร์เน็ตเนี่ยดังน้ำยุทธเนกาหรือว่าองค์การคลัมเมอร์ปิพบโลกอาชีพนโยบายหรือว่านิยรมนตรีหุ่นสายก่อสร้างไล่ตามกาเจนเจมปุ่นเนี่ยจังนู้ดาวดาวกาคัมโตรดาวกัดดิ้งตามกาสไลชีหรือว่าองค์การคลัมเมอร์ปิพบโลกบางฮันจะจัดดองฮาวิธา กรมจุมนิดสงัดมวยกรมโต้ยอรมอลโลนิยรมนตรีบันลุยบันลำโยกนังเทอร์ไอเฮนฮาวกรับสมบัติรัฐจิตรานเป็นระพุนี่กันแต่เมียนบ้านหนึ่งเมียนอำนาจกันแต่คลั่งตัวเกตังนุกันแต่เมียนตำรวจกาดำไม่เอาหุ่นใส่ทัดเราขนมอำนาจกันแต่ยูเราจะปรังไพรบอลอันตรายเจียดดำไม่เป็นจับอำเภอปุกรลุยนังอำนาจใกล้การบอลโลนิยรมนตรี เราตัดดมร้องตู้ตัวกันบกกลจังนุได้เจเนะกดกองทาบิกาดอระบอบนี่ตอนนั้นเราเอลเซะตัวขนมระบอบประดิการระบอบกัมพูชาโลนิยรมันไรหุ่นสายทัดขนมอำนาจสามสิบใบชนามหายหายการครุกรองอำนาจตามสนับใดใดโซเป็นจังตามกาบีประหาสมาชิกรัฐสภีระบอบปะประชังกาบีประหาจับครุ้น นึ่งเราโหดดอกบานสำลับเนี่ยกระสายดึงสกรรมจนประชังเนี่ยเนี่ยเจ็บพอน้องธนาเชนยรมนตรีจัดบานสำรูลเอาเนียงการลุยยกพระสมบัติรอดเชียประกวนเนียนโดยเจกาบันไดเจงจังบังคำหนึ่งได้หั่งสาเอาประเชียจนกัมพูชาเจงปีรุ่มเนื้อทานหนึ่งได้ฟรีระบบปวดกวาดประกอบเตาเอาชมุ่ยเจียอกงาขนมจุ่มนุ้ย โดยเฉพาะการกับเชื้อจำนวนร้ายในกระแสอุตสาหกรรมเมื่อประชาชนเจียงประมัยสั้นไม่เหมือนเนี่ยโรงกลัวดอกเชื้อครุ่นอย่างเกลียวตกนองเพียกรีกรอกนองดมบอนดาเฮนฮาวเจียงเกะขณะดาลการนี้นำเอาหนุ่มมวยกรมโต้ขนองระบอบปุกรวยนี้กันแต่เมียนบานฟังลางฟังลาง การเอลเซะสุการระบอบประชาระบอบกัมพูชาเมียนมาอุกรับตัดสวัสดิ์หายปัตตาเวเตอร์ตัดเสียจ้องอย่างกลมหุกกาบิชามุนโดยคลายกาจันชนาวนกนกกาบอชนาวสกอลเนคายกาดานิรัฐาบิบาลมันจับโลกกัมสุขานดาปนธนีเกียกาปิคายกัญญาชนามปีปนดาปรมปีให้บ้านรุมเลียปะระบอบควัดประมาณคายกลายเมา เมื่อเกิดกิจกรรมเวียประหาอย่างจ้าใดดาวสไรเพียบมันใจมาแตะบัดสถาบันหนึ่งประปันสอบสายปรมีนไอเกลียหนึ่งมังการกิจคิดคำปรังไพรดำใบการกับประปันอินเทอร์เน็ตนงตาโรบิทีแรงตุกหรือจับครุ่นเนริกวนตามบันไดสังกุมอันตรายกุมอันตรายเชียดเป็นเชียสำคัญ ฉบับตันกรรมมวยกำปองตายบรรเทาเกลียดจำตะไตในสภีสหรัฐอเมริกฉบับนี้เมียนโกดาวดะตันกรรมประชังมนตรีเชิญขั้วระบอบเรียรัฐบาลกัมพูชามนตรีโยเทียหนึ่งในดังนั้นกำลังสันติสุขดังเมียนจำนายเปียกวันดายฟอลนึ่งสำคัญเฉพาะการเคลื่อนจ้องในลัทธิประเทศตะไตในกัมพูชา องค์การเครื่องมือปิพบโลกกำปองจำรุ่งไอเมียนกัดดะเป็นโจชัวองยาตังนุ
ตัวขนมมันจีตันกรรมได้ให้ถ้าปวกเกมีนปูนในที่ยาสำคัญของนองกาโจกแจวในโยบายแสตเกตแบบดาวพอลิตดาวปวกเกนกรรมปุชีดาวการนี่เหลือหอยพอลดาวปะกันอำนาจกระซาวโยกอำนาจมากันกับปิ้งไหน กรมนักเฟอร์ยุทธเนกาก็อัมพีวิลิวพองได้อารัฐาบิบาเซจีตทูตานกลุ่มรูนี่ไอ้ดักสนาตักไตฉบับธนกรรมสระเลี้ยงเชนี่เนสไรเอ็มมาเบอร์นัตบานบันทานเตียธาจิตรันตาสุวัตมหาลีดาวประเจชันกัมพูชีวันเท้ากิชอบพลันยกได้ฟรีโพกัตรับธรรมจีตระบอบประเทศนั่งบ่มบัดสมเลงระบอบปกครอง ไอ้แล้วสมัยแต่สิบบาทชาวรบกวนก็เท่ากิจฉาพลันยกตัวบัดได้นี่ดิจิอัมเปอร์ขมัดมันตรมแต่จิกาขมัดประเจชวนกัมพูชีนุ้ยแต่เวจิกาขมัดมันดาประเทศอ๋อดับบานร่วมเขี่ยเราจะนุยรับบรรเลียนดลาของการช่วยประเจชวนกัมพูชีก่อสร้างประพันธ์ประเจชิปไตปีสาวกันเนียดกรรมในระบอบประไรปุษาขมายกระห้อง บางกรมตามอำเภอสมบัติจังนี่ประเจชวนหนึ่งตัวบ้านเหล่ากาสุรุปมีแต่รอดหนึ่งสิบจิมุรธานระบอบปกครองรวยดับบันดอกโหดสิบจังลูกปีปวกเก๋ตีบําพอดหนึ่งตัวดักเอาตัวโค้ดเราจมพวกส่งเวอร์ระบอบครุ่นเจียนหนึ่งขานอารมณ์ในเนียงจะตีมาไตรสกมายกรามอำนาจกรุ๊ปกรองระบอบกรมครูซาขวางเมียนจะไว้จำนวนปีบ่า ดับบงยุนเวียบานโจมอกกันกับกัมพูชีตั้งปีปรมปีแม่ดรามาปันประมูลโดยจัดสมบูรณ์กล่าวที่เป็นจูนมนุษย์บางเรียเอาโจมเอากันกับได้ทีหรือก็ตนเลบังบัวเราเตี้ยติงศกมาหายปูอาเป็นโต๊ะเวียขมิ้นช่วยสร้างซองเอาไว้หรือเรศาอาภิเรเอาไว้เอาขมาเยือนุเต ยืมเงินแต่พลันหนึ่งดักจิ้นจุนโยกตัวส่งเรียผู้อาสาจังไรนี่ในกิตติบีโบมโยกไปยาวตีกัมพูชีได้เดือดท่าเดือดบ้านบรรดาตุนเฉียงเงือกเฉียมเมายุ่ยจะไว้ที่ปีหรือจะไว้ทำไมระบาดขวางคือเจนจะเรื่องจังไรในกัมพูชีกรามอำนาจอยากขวางปิดดามรับเงินยุน หนึ่งสหภาพโซเวียตกัมโตรบานจุบังประชังเงินควายกระหอมดากัมโตรดาวเจนแต่เอลเจนมันกลายเป็นเจียจุไว้กัมพูชีปิ้งตีจะปิดสนามปีปันดับบุญเจนบานล้างบอกกันดับไหนจำนวนสหรัฐอเมริกาเจียได้กู้เป็นนิจกรรมจิมุยกัมพูชีดอทมเยงเกแต่กู้อากาศสงเกลธาเจน น้ำตุ้นหนึ่งโจมเอากัมพูชีจานเชียงนำเจ้งปีกัมพูชีใช่นะโยงตามตินนันในปี World Bank สำหรับชนามปีปันดับปรมปีเช่นบันน้ำตุ้นหนึ่งโจมเอาเลือกเอากัมพูชีดำไล่ดอเต้าประมาณบุญร้อยเก้าสิบเลียนดอลลาร์ไอในชามระดับนู้นนำเจ้งคือติ้งปีกัมพูชีตัวเวงตายปรมปีร้อยสายสับเลียนปนอ ขณะดาวสหรัฐอเมริกาติงตุ้มหนึ่งปีกัมพูชีดำไล่สรบปีปอนด์ใบร้อยเลียนดอลลาร์ใครประเทศนั้นน้ำตุ้มหนึ่งโจมมาล้วเอากัมพูชีกล่าวปีจันก็เมียนสังหะบุรีปีปอนด์ห้าสิบเลียนดอลลาร์เสียนมวยปอนด์ประมูลร้อยแปดสิบเลียนดอลลาร์ยวนมวยปอนด์ประมูลร้อยสามสิบเลียนดอลลาร์ประเทศนั้นนี่ตัวติงตุ้มหนึ่งขมายติดตัวนะ บางสิ่งได้ท่าหมายเมียนเอาหน้าเพียบจังแบบเพียบเต้าหนึ่งกาติ้งโดอยู่มวยประเทศเหนือตรงนี้เจดีย์ใช่อยู่มวยประเทศเช่นแต่เจี๋ยประเทศแต่บ้านบรรดาตุนของกัมพูชีท่อมยังเก๋เพราะฉะนั้นปีปันดับพรมปีเจนบานโจมเอาบรรดาตุนเกี่ยวกับเพลกาเมื่อปันประมวยร้อยสายสบุญเลี้ยนดอลลาร์แต่มาใต้ข้างเช่นบานปันประมาณท่าหมอกตัวหนึ่งจงชนามปีปันดับพรมปี เจนมันเจ้าฮาทะเลขาหรือเก็กสัญญาน้องวีไซสมน้องทำไรมวยเมินปรมปีปอนปรามร้อยไซสับลีดดอลลาร์ขณะดากัมพูชีเมียนผลิตภัณฑ์ของสตรอกสรบหรือ GDP แต่ประมาณปีเมินลีดดอลลาร์แต่ปนอกกระมวลเจนมวยจำนวนทม
มันโจมาสร้างอาคารทำความว่าหรือบางบริเวณเซิงหลบแต่ลาแต่ลูเวงคอนโดหนึ่งอพาร์ตเมนต์บ้านเราแค่เปลี่ยนเซนุฉันก็บางการยินโอรับสัตว์ทำเตี้ยตรงจังโปรโมทติ้งได้หรือจูบเตะจูบได้น้องลำไรขั้วเพื่อเอาไว้ทำไมมันอาจเรา กรงเปอร์เซียนุบางโดยมุนเตียรอสไลชนูลเตียสมบัยการยาไลเพื่อเต้าดำล้างเจ็บปีเจ็บใบดอยเนาะการพิชนามปีปันดับปรมปีเมียนเตสจอเจนมักตาสนาการกุจีถึงอ้อมมือเลี้ยนปีสายเนะนาจิกาการล้างหาสัพเพโรยปีชนามปีปันดับประมุย กรณ์ตายเราเซียนโอวิลก็เมียนเตสจอเจนโจลตะเลงกับซานเราเต้ามวยแสนประมวยมือเนี่ยตาหายขณะดาวประจีปลกรเอากรองประเซียนโอนั้นเมียนตามสถิติตายมวยแสนประเมินประปีปันเนี่ยตะปนอกเนื้อคลาสิตาสมบัติคุณควางนั้นสลาดนะดาวตกแกะเตียงโยกเจน เอาโจลมาช่วยอภิวัตรกมาพร้อมยกมาแป้งก็ยุ่นมันเอาเองอ่ะหรือก็เล็กมาบางเงี้ยพองกีตาร์สลากสองนะบาดยื่นเคืองทาเมนเมนกรันแต่ยกเจนเอามาช่วยตุบสกัดเอเดอร์เปอร์ยุ่นบนอ่ะเต้เป็นนี่กัมพูชีตัวร่วมกันปีสตรูระบาดจีดดาวตกตีกมาเลยเนาะ คือโนตามที่กรองเช่นหนึ่งบางโยกได้สี่โนตามที่จนหมดยุ่นบางโยกจกไม้ดักไกรกรอโลกิตตนาอ้อบาปาจิรัตรสกสีมอ้อมันเดิมอารมณ์นี้มันสนับจิตีกรุปรับอ่านของเมียมประเทศบริยองโก้ยมบาสมอารมณ์นี้มันได้เจียสมาจิตปิงสุด เมตตาช่วยกำโตรกุมโรบอยเยืองพ้องดาวช่วยบ้องบ่าช่วยบ้องมือขายช่วยบ้องประตรูตรองกุมโรงมวยเพียหุ่นมือร้อยดอลลาร์ทองหุ่นนำบ่ารวมช่วยมากบ่าบานเจียงเยือนเถื่อกายอัดกาเตขณะนี้เชียงบ้านเราจับ นับหนึ่งเป็ดโอเคเวียนเรียนได้เราดาวไข่ใส่หาไม่ใช่ยังหนึ่งเหมือนต้นตรับเตาบริโภคเด้สมเกียรติการีของมาสั่งจะลงเนียนเนียงเนียนใส่เตากาเจตรงอย่างนั้นต้องเจอคอลมาเล็กตามรอยจัดสมุยปรมปีรอยใส่สับปรมไว้จัดสับปรมุยใส่สับปรมไว้มาดองเทียบตามรอยจัดสมุยปรมปีรอยใส่สับปรมไว้จัดสับปรมุยใส่สับปรมไว้หรือไงอีเมลมาส์สะสูฟเนียสเจคเนียบ้านมา รูปงานอีเมลมาสสะสูฟเนียสเจคเนียบ้านมาอีเมลเชียมสานสวิต@gmail.com sansuwith@gmail.com ให้มาเส้นจิโรเนียนเตากาพยาจดหมายไอ้มาพยอมก็ส่งเชิญมาสำหรับใครนี้ก็โหดาวไฮตีใบตีบุญไข่กร้อยพยามาเอาเลยไปสบายสายสบุญอัพสบริดจ์ คอร์ต UXBIDGE อัพสบริดจ์คอร์ต Springfield กรองชัว Springfield Virginia VA มาไปปีมาร้อยห้าสมุย 22151 บ้านเข้มสมบรรจับปีนี้เป็นองค์การปนเจ้า